เสียงนกแจ้นแว่นร้องเพลงแคนกล่อมทุ่งนาข้าว แผ่วสายลมหนาว ยามเช้าหยอกเย้าข้าวรวง เสียงปี่ลำเฟือง ไผน้อเป่าเศร้า ไปถึงสวง สะกิดให้น้องเป็นห่วง ฝากลมทวงห่วงสัญญาใจ สวัสดีค่ะ สวัสดีตอนแลงจ้า มื้อนี้เนาะ พาอีแม่นะคะ มาเบิ่งไฮ่นาว่าเขาพอเกี่ยวหรอบ่ อยู่อุบลจ้ะ มา ตอนนี้อยู่อุบล มื้ออื่นมื้อฮื้อก็สิเมือกรุงเทพฯแล้ว พาอีแม่ว่ามาเบิ่งเขาพอเกี่ยวหรือยัง อากาศบ้านเฮาก็ลมเย็นช่วยโรยช่วยโรยล่ะค่ะ ลมเย็นลมหนาวแล้ว เป็นจั่งใด เฮ็ดการเฮ็ดงานกัน เลิกงานแล้ว มื้ออื่นก็วันหยุดเนาะจ้า มาเด้อ มาเก็บอิหยังก็เอิ้น สิพามากินปลาหน้าพี่ออเด้อ สิ อันนี้มีสระ มีสระนำ เดี๋ยวสิกินปลาปีนี้ละ เดี๋ยวมื้อใดบ่ทันฮู้ เดี๋ยวจะบอกอีกเทื่อนึง ลมเย็นจ้าน้องมอด เป็นจั่งใดน้องมอด เดี๋ยวของขวัญวันเกิดจั่งเอาเด้อ เขาบีบแตรเอิ้นแล้วพุ้นน่ะ อีแม่เบิ่ง อีป้าอีแม่ว่าเบิ่งทุ่งนาแล้วเขาบีบแตรเอิ้นแล้ว ฮ่าฮ่า บรรยากาศบ้านเฮาแบบสุดยอดเลยจ้ะ อยู่แบบพอเพียง อยู่อย่างพอเพียง อยู่อย่างมีความสุข อยู่ทุ่งไฮ่ทุ่งนา อันน่ะ ฟังเสียงกบเสียงเขียดฮ้อง เสียเงิน บ่ต้องเสียเงินเบิ่งคอนเสิร์ตเด้นี่ ได้เบิ่งฟรีเด้ เสียงกบเสียงเขียดฮ้อง อัลบั้มชุดหนุ่มบ้านนอกสาวโรงงานน่ะนะ โอเค พี่น้องสุคนอาจจะเฮ็ดงานเนาะ มื้อนี้ โอ้ เป็นตาหากบดีแฮงค่ะ เป็นตาขุดกบดีเนาะ เดี๋ยวสิพาไปขุดกบจักมื้อ แดดเช้าสาดส่องลงมา คิดฮอดสัญญาอยู่ทุ่งนาหม่องเก่า เดี๋ยวไปซ้อมเพลงนี้ซะก่อน เดี๋ยวสิมาฮ้องให้ฟังเด้อ คิดฮอดสุคนนะจ้า เอาบรรยากาศมาสู่ให้เบิ่งซื่อๆดอกจ้า ว่าเป็นจั่งใด คิดฮอดสุผู้สุคน ลุยแบบมากหลาย มีความสุขมากทุ่งไฮ่ทุ่งนา ก็แค่นี้แหละ คนเฮาเอาหยังไปบ่ได้ดอกเนาะ แค่คิดฮอดเด้อจ้า บ๊ายบาย จุ๊บๆ